เติมครบแล้วเนาะ มาดูฟาร์มพริกหยวกนะคะ เขาเอิ้นพริกอีหยังนี่คะ ผูกแขนลาวคือบ่มา พี่นาง พริกอีหยังนี่ บ่จักของ เขาขายในมาได้เนาะ นี่แม่น โอ้ นี่เบิ่งหน่วยมัน เพื่อเฮ็ดสวนนี่นะ โอ้ นี่ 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 ขายในมันได้ พริกอะไรแบบนี้ โน่นไปได้ๆ ค่อยสิหมานอยู่บ่จะบ่ เถิงแล้วพ่อก็ย้อนอยู่มาแล้วดกหัวหน่วยใหญ่ ปีกายได้เท่าไหร่ซะ มันบ่ได้ปีกาย เห็นแล้วได้หลายเลย ปีละ 2-3 แสนเป็น โอ้ ขย้อนละโอนเนาะ ละโอนสมบูรณ์นี่นั่น โอนเงินโอนทองนี่น่ะนะ เออ แม่นอยู่ แม่นอยู่ เอมมี่ เคยแล้วก็ดูได้ ไหนล่ะลูกพริก เอาทำไมมันเป็นสีเขียว มันยังไม่สุกเลย เนาะ อ๋อ เขาไปได้อยู่บ่นี่ บ่ต้องเข้าไป โอ้บ่ ไอ้งาจะอยู่กับไอ้เบ อ๋อ ปลอดเชื้อบ่ อยู่ใส่งานเลยนี่ พูดอะไรอยู่เพิ่นพูดล่ะ อยู่กับ ใส่หน่วยมัน เพิ่นสลง เออ เอาแงเงาะแงเงาะอยู่สิละเพิ่น แม่ไปกินเหล้าเดี๋ยวมา เขาเช่ากินเหล้าเดี๋ยวได้ อุ้ย ตัวนี้งามเนาะ เลิกแล้วเลิกแล้ว อ๋อ สุกมันเป็นสีแดงบ่เนี่ยพี่นาง อุ้ย เออ สีแดง จะเก็บช่วงไหนเนี่ย จะเก็บตอนไหน ตอนลูกมันสุกเหรอ มันสุกเดินหน้า โอ้ เออ ให้มาช่องสวนช่วยกันเนี่ยนะ มาฮอดละ เฮากำลังว่าสิมาเยี่ยม อยู่นครพนมค่ะ นครพนม มาส้มสวนหยาด ไม่เคยเห็นเลย ถ่ายอันนี้ เขาเฮ็ด ดกอยู่บ่ เขาเฮ็ดโรงเรือนแบบนี้เนาะ เออ เขาเฮ็ดป้องกันทุกสิ่งทุกอย่างนี่ล่ะ ทำไมมันเป็นอย่างนี้ แดง บ้านเราไม่มีนะเนี่ย บ้านเราไม่มีเนาะ อันนี้มันเป็นยังก็ทอน ตัวผู้ ตัวผู้เอาผสมแล้วเอาละลอกอ้อ โอ้ แบบเป็นหน่วยมันเอาตัวผู้มันผสม เออ ปลาได้จะหลาย ปลาซ้ำซากนะคนเนาะ คน สวยงาม สวยงาม อุ้ย ธรรมชาติงามแฮงเนาะ บ่แล้วตึกปีนั้นไปหาตึก เอมี่ลงเล่นน้ำไหมอ่ะ เดี๋ยวเฮาบ่ได้มีคนละจับไปขาย เออ เห็นผมตึกปีไปอยู่เนาะ โอ้โหมูลค่า ที่บ้านเฮานะ มา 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 ต้องพี่มาขาดอีกทำ เออ ป้านเพิ่นแต่งโตได้เมื่อไปนำเด้อ เออ เพิ่นน่ะอยู่หน้า เอ้ย ข้างล่างปลูกบ่หรือหยัง หยังนี่ เฮิงหยัง อ๋อ อันนี้เพิ่งเฮ็ดแปลงเหรอ อ๋อ อันนี้เพิ่งทำแปลง อู้ ไปเบิ่งดอกไม้ปะ ดอกไม้ไปถ่ายนะแม่ โอ้ย บรรยากาศ สวนดอกไม้ โอ้โห สวยมากเลย ถ่ายตรงนู้น อุ้ย งามหลาย อันนี้ดอกอีหยังนี่ สวย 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 สวนญาติพี่น้องที่นครพนมนะคะ ทางนี้เขาปลูกดอกไม้กัน ดอกไม้แล้วขายเมล็ด ขายเมล็ดพันธุ์นะคะ สวยงามมากเลยค่ะ ธรรมชาติ